এত আয়োজন সাত সকালে, কে এই প্রবাসী নেতা, কার প্রতি এত ভালোবাসা? দর্শক, প্রবাসীদের ভালোবাসি আমার নিজের প্রাণের চেয়েও বেশি। প্রিয় দর্শক, আমরা এই মুহূর্তে সিলেট ওসমানী আন্তর্জাতিক বিমানবন্দরে আছি। প্রাইম সিলেট থেকে আমি নুমান আছি। সাত সকালে যে সময় সেহরির শেষে মানুষ ঘুমাবার কথা, শবে কদরের রাত্রে মানুষ ইবাদত করার পর ক্লান্তিকর সময় পার করছে, সেই সময় প্রবাসী নেতাকে নিয়ে যাওয়ার জন্য লাকি প্রবাসী ঐক্য পরিষদের দেশে অবস্থানরত নেতারা, সেবকরা, এমনকি প্রবাসী নেতারা এখানে অপেক্ষা করছেন। সকাল 6টা থেকে ছুটে এসেছেন আমাদের প্রধান আহ্বায়ক, লাকি প্রবাসী ঐক্য পরিষদের প্রধান আহ্বায়ক যিনি, যার জন্য মানুষ অধীর আগ্রহে বসে আছে এলাকায়। এই সকাল না হলে হয়তো এয়ারপোর্টে শত শত মানুষ থাকতো। অনেকেই কিন্তু নামাজ পড়ার পর যে ঘুমিয়েছে, এখনো উঠতে পারেনি। আগামীকালকে আয়োজন, বিশাল আয়োজনে আমি লাকি থেকে সরাসরি যুক্ত হব, আপনারা দেখতে পাবেন। আমি আপনাদের জানিয়ে রাখছি, আমি সিলেট ওসমানী আন্তর্জাতিক বিমানবন্দরে আছি। সাত সকালে লাকি প্রবাসী ঐক্য পরিষদের প্রধান আহ্বায়ক জিহাদুর রহমান জিহাদ এসেছেন, সৌদি আরব প্রবাসী, সফরে এসেছেন, কিছুদিন সফর শেষে চলে যাবেন। ফুলের তোড়া, এমনকি সম্মাননা স্মারক দিয়ে সম্মাননা জানাচ্ছেন যারা, যাদের নাম আমার জানা আছে, লায়েক চৌধুরী ভাই, প্রিয় মুখ, পরিচিত মুখ, সৌদি প্রবাসী, লাকি প্রবাসী ঐক্য পরিষদের প্রবাসী নেতা। এখানে আছেন দেশে অবস্থানরত সমন্বয় কমিটির অন্যতম সেবক প্রিয় হুজুর মাওলানা ফারুক আহমেদ। এখানে আছেন আমাদের প্রবাসী, ওমান প্রবাসী প্রিয় ভাই, লাকি প্রবাসী ঐক্য পরিষদের প্রবাসী সেবক তুফায়েল আহমদ লিবিয়া। আসলে অনেকে কইতা পারইন ভাই লিবিয়ার প্রবাসী, আসলে নাম শুনি আমি ভাবছিলাম ভাই লিবিয়া, কিন্তু ভাই লিবিয়া নায়, ভাই ওমান প্রবাসী। খুব হাসি মাখা একটা মুখ। এরপর এখানো আরও আছইন দিলদার ভাই, এখানো অনেক নাম জানা অজানা ভাইয়াইন আছইন। তো প্রত্যেকরে আমি ধন্যবাদ জানাইয়ার আমি সরাসরি যাইমুগি সেই প্রবাসীর গেছে। একটু আগুয়াইলে ভাই কষ্ট করিয়া হাসি মাখা মুখ থেকে শুনতে চাই কথা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন আপনে? জি ভাই, আলহামদুলিল্লাহ ভালা আছি। আপনে আইলা, গাঁওর ভাই বান্ধব, সকালে না ঘুমাইয়া আইলা, আপনার কিলা লাগে? আলহামদুলিল্লাহ, আমার অত্যন্ত আনন্দ লাগের, খুশি অইলাম। সবাই লাগে আমার পক্ষ ধন্যবাদ। পরিষদর স্বপ্ন দেখিয়ার যে আপনে ইটারে নিয়া যত সময় আল্লায় আপনারে ভালা রাখছইন, অবস্থা ভালা রাখছইন, লাকি প্রবাসী ঐক্য পরিষদ চলতো। ইনশাআল্লাহ, আমরা আশা করছি ইটা অনেক দূর আগুইয়া লইয়া যাইতাম। আমরা সব সময় গরিব দুঃখী মানুষের পাশে থাকি। অনেক সময় মসজিদ মাদ্রাসা, গ্রামের অতি দরিদ্র মেয়ার আর যদি আর্থিক অবস্থা ভালা অয় না, সবাই মিলিয়া, আমি ব্যক্তিগত নায়, আমাদের সংগঠনের ছোট বড় অনেক আছইন, সবাই শ্রম দেওয়ার কারণে আমাদের এই সংগঠন 2021-এ ইটার জন্ম অইছে। ইনশাআল্লাহ আমরা 2 বছর রানিং, 3 বছর চলের। চলবো ইনশাআল্লাহ। ইনশাআল্লাহ আজীবন চলবো। 3 বছরে আমরা অনেক দূর আগুইয়া লইয়া যাইতাম পারছি। আর আপনারা দোয়া করবায় আমরা ইটার কাজ করতে পারি, সামনে আগুইয়া লইয়া যাইতে পারি। ধন্যবাদ। আমি আপনার গেছে আবারও আইমু। আসলে দর্শকরে একটা কথা আমি গতকালকে কইছিলাম, আমার একার সুখ সুখ নহে ভাই, সকলের সুখ সখা সুখ শুধু তাই। অর্থাৎ আপনে একলা সুখী যদি অইন, তাহলে ইটা প্রকৃত সুখ নায়। হকলরে লইয়া, পাড়া প্রতিবেশী লইয়া যদি ঈদ করতা পারইন, যেমন আনন্দ লাগে, যেমন আপনার ঘরো মেঘ পড়ে না, আপনে ছাদ দেলাইছইন, লাগা ঘরো পানি পড়ে, ছিদ্র অইগেছে শিলা বৃষ্টিতে, তার কান্দন শুনিয়াও যদি আপনে কান্দইন না, তারে টিন কিনিয়া দেইন না, আপনার সামর্থ্য থাকা সত্ত্বেও, আমি কইমু আপনার মতন ছোট লোক, আপনার মতন কপাল পুড়া ই আল্লাহর জমিনো নাই। তো যারা আমরার লগে বিভিন্ন জায়গা তনে প্রাইম সিলেটো যুক্ত অইছইন, ভাইয়াইন কমেন্ট করউক্কা, মানুষরে সম্মান দিলে সম্মান পাওয়া যায়। প্রবাসীরা কিন্তু শরীলর ঘাম ঝরিয়ে রক্তরে পানি করিয়া অউ পরিবারর লাগিন, দেশর লাগিন, সমাজরে পরিবর্তনর লাগিন, মানুষর লাগিন কাজ করিয়া যাইন, মানুষরে হাসি মুখে দেখার লাগিন চেষ্টা করইন। আসলে আমার জিহাদ ভাইর গেছে আবার যাইমু, যে জিহাদ ভাই, আসলে অনো আরো প্রবাসী, আরো অনেক প্রবাসীরা বার অইছইন, কেউর আম্মা আইছইন, কেউর আব্বা আইছইন, কেউর একজন আইছইন, কেউর কেউ আইছইন না, কিন্তু আপনারে নেওয়ার লাইনো অনেক আইছইন, গেরামো অনেকে অপেক্ষা কররা, আপনারে অনো ফুলের মালা দিবা, তুরা দিবা, যাওয়ার পরে কইবা চা না খাইয়া যাইতা পারতা নায়, ভাইসাব আমরার বাড়ি যাইও। কিলা লাগের বর্তমানে এই যে অনেকে আপনারে রিসিভ করিলরা? সালামু আলাইকুম, আমার ভাতিজা লায়েক চৌধুরী, আমার চাচা লিবিয়া, আমার বড় ভাই ফারুক আহমদ, আমার ছোট ভাই জয়নাল আবদিন, আমার ছোট ভাই হেলাল আহমদ, আমার চাচা এনামউদ্দিন, আমার ছোট ভাই মুক্তার, আমার ছোট ভাই আবুল আহমদ আইছইন। ইনশাআল্লাহ ওরারে দেখিয়া অনেক খুশি অইছি, অনেক আনন্দিত, খুব ভালা লাগছে। ইনশাআল্লাহ ওরার প্রতি আশার দৈন্য আজীবন থাকতো। আর তারার লাগি আমার প্রাণ ঢালা অভিনন্দন। জি, জি, অভিনন্দন রইল, অভিনন্দন রইল, জি। আপনারে ধন্যবাদ। লায়েক চৌধুরী ভাই, আপনে প্রবাসী, লাকি প্রবাসী ঐক্য পরিষদের প্রবাসী সেবক, প্রিয় ভাই আমার। আপনে দেশো আছইন, আপনে প্রবাসী নেতাও, আবার দেশর নেতাও, অনেকে চিনইন আপনার এলাকার। সব প্রবাসীদের উদ্দেশ্যে, আমার জিহাদ ভাই আইছইন, সবর উদ্দেশ্যে আপনার কিতা, আপনার সংগঠন নিয়া আমরারে কিতা জানাইবা? লাকি প্রবাসী ঐক্য পরিষদের লক্ষ্য উদ্দেশ্য কিতা? আর সবতা আমরা জানতাম। আসসালামু আলাইকুম। আশা করি আপনারা এই মুহূর্তে যারা সম্পৃক্ত লাইভের সাথে সবাই আছেন, আলহামদুলিল্লাহ, আশা করি আপনারা সবাই ভালো আছেন। ভালো থাকাটা আমাদের একান্ত প্রত্যাশা। তো আমি অসংখ্য ধন্যবাদ জানাচ্ছি প্রাইম সিলেটকে আমাদের সাথে যুক্ত হবার জন্য। তো যেহেতু আমাদের নোমান ভাই সিলেটি ভাই, তাইলে আমরা সিলেটি ভাষায় কথা কই দেই, কথা হচ্ছে না। আসলে সিলেটি ভাষা তো অইলো গি একটা মজার ভাষা। তো আলহামদুলিল্লাহ, নোমান ভাই আমাদের প্রধান আহ্বায়কের কাছে অনেক প্রশ্ন করছইন। তো আলহামদুলিল্লাহ, আমাদের প্রধান আহ্বায়ক অত্যন্ত সুন্দরভাবে উপস্থাপন করছইন। আসলে আমাদের লাকি প্রবাসী ঐক্য পরিষদটা মূলত 2021 সালে প্রতিষ্ঠিত হয়েছে। সেই কাল থেকে আলহামদুলিল্লাহ আমাদের লাকি প্রবাসী ঐক্য পরিষদটা গরিব দুঃখী, মেহনতি, ছাত্র, এরপরে অনেক মেয়েরে বিয়া দিতে পারেন না, সেই সব অসহায় ফ্যামিলির পাশে সব সময় লাকি প্রবাসী ঐক্য পরিষদ সব সময় পাশে আছিল। আর 2022-এ যে সময় মানুষ খুবই অসহায়ের মধ্যে ছিল, সেই সময় ইনশাআল্লাহ আমাদের লাকি প্রবাসী ঐক্য পরিষদ সুখে দুঃখে সব সময় পাশে ছিল। তো আলহামদুলিল্লাহ, আমাদের এই সংগঠনকে নিয়ে আমরা অনেক বহু দূরে আমরা নিয়ে যাওয়ার লাগি অনেক প্ল্যান আছে। যাত্রা অনেক দূর। অনেক দূর যাত্রা। আপনারা শুধু আমাদের লাগি দোয়া করবা আর আমাদের পাশে থাকবা, সব সময় সাপোর্ট দিয়া, ভালোবাসা দিয়া থাকবা। ইনশাআল্লাহ আপনারা যদি দোয়া করেন তাহলে তথা এই সিলেটের মধ্যে একটি হাই লেভেলের কোয়ালিটির ভাবে আমরা লাকি প্রবাসী ঐক্য পরিষদকে নিয়ে গড়ে তুলতে সক্ষম হব ইনশাআল্লাহ। ইনশাআল্লাহ, ধন্যবাদ আপনারে, আমি আবার আইতাম। ওকে ভাই, ওকে। আসলে আমরা একটা কথা জানি, পয়লা বালা যার, শেষ বালা তার, আর শেষ বালা যার, সব বালা তার। ই কথা কিন্তু আপনারা, আমরা সবেউ জানি। আমি দর্শকর উদ্দেশ্যে অনেক সময় কিন্তু বিভিন্ন সময় বিভিন্ন জায়গাত অনেক কই, "চলবো মোরা একসাথে, জয় করবো মানবতাকে।" আমি গতকালকে হবিগঞ্জে ছিলাম, আজকে হয়তো জৈন্তাপুরে যাব, বিভিন্ন জায়গায় যাই। প্রাইম সিলেট সিলেটের আনাচে কানাচে, অলিতে গলিতে সব জায়গায়। শুধু আপনাদের ভালোবাসায় আমার পথ চলা, আপনাদের নিয়ে পথ চলা। আমি সামাজিক সংগঠনর নেতাদের বেশি ভালোবাসি ভাই। আসলে তারা রাজনীতি করইন না, তারা পেটর নীতি লইয়া চিন্তা, তারা নিজে খাইতা, অপররে খাওয়াইতা, নিজে 2 টেকা লাভ করিয়া 1 টেকা খাওয়াইবা, 1 টেকা খাইবা, অর্থাৎ নিজে বাঁচলে বাপর নাম। আগে নিজে বাঁচবা, নিকটাত্মীয়রে দেখবা, নিজর গুরে দেখবা। যেমন লাকি প্রবাসী ঐক্য পরিষদ, আপনারা লাকিরে দেখিয়া বাদে অন্য চিন্তা, অর্থাৎ গ্রামর নাম যুক্ত, নিজর গ্রামরেও দেখবা। তো আমি আমার প্রবাসী নেতা একজনরে মাতাইছি, দেশর এক ভাইরে না মাতাইলে না অয়। মাওলানা ফারুক আহমেদ হুজুর, আপনে বালা আছইন নি? আপনে দেশে অবস্থানরত সমন্বয় কমিটির একজন সেবক, আপনার সংগঠন নিয়া আমারে কিতা জানাইবা, আমার দর্শকরে কিতা আপনে জানাইবা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। প্রাইম সিলেটকে আমি আমাদের লাকি প্রবাসী ঐক্য পরিষদের পক্ষ থেকে আন্তরিক মুবারকবাদ এবং অভিনন্দন। এই সাত সকালে অত্যন্ত কষ্ট করে আমাদের সাথে যে সম্পৃক্ত হয়েছেন, তাই আবারও তাদেরকে আমরা ধন্যবাদ জানাই। আর আমি ধন্যবাদ জানাই আমাদের লাকি প্রবাসী ঐক্য পরিষদের প্রধান আহ্বায়ক জনাব জিহাদুর রহমান জিহাদ। উনি আমাদের দেশে আগমন করেছেন, আমরা স্বাগত জানিয়ে ওনাকে এয়ারপোর্টে উপস্থিত হয়েছি। এতে আমরা অত্যন্ত আনন্দিত এবং গর্বিত। আমি লাকি প্রবাসী ঐক্য পরিষদের প্রধান আহ্বায়কের কাছে আমরা আশা করব এবং সংগঠনের সমস্ত সদস্য এবং দায়িত্বশীলদের কাছে আশা করব, অতীতে যেভাবে আমাদের এই সংগঠনের মাধ্যমে আমাদের গ্রামকে, গ্রামের হতদরিদ্র, মসজিদ, মাদ্রাসা, এতিম, লেখাপড়ার দিক দিয়ে যেভাবে তারা সাহায্য সহযোগিতার হাত বাড়িয়েছেন, সুখে দুঃখে মানুষের পাশে দাঁড়িয়েছেন, আগামীতেও আমাদের পাশে এইভাবে উন্নয়নমূলক কাজ নিয়ে ওনারা পাশে থাকবেন এবং আমরা সবাই ওনাদের জন্য আন্তরিকভাবে দোয়া করব। আরও বেগবান হোক আমাদের লাকি প্রবাসী ঐক্য পরিষদের কার্যকলাপ, এই আশা ব্যক্ত করে প্রাইম সিলেটকে আবারও ধন্যবাদ জানিয়ে আমার কথা শেষ করছি। আসসালামু আলাইকুম। ধন্যবাদ। তো দর্শক, ঠেলার গাড়ি ঠেলাইলে চলে, বুঝইন তো। তো লাকি প্রবাসী ঐক্য পরিষদর যারা আছইন, আপনারার উদ্দেশ্যে আমি কথা কইছি, ঠেলার গাড়ি ঠেলাইলে চলে। অর্থাৎ আপনারা যারা সংগঠনর নেতা, সংগঠনর সেবক, আপনারা কিন্তু হালাল অর্থ তনে কিছু কিছু দিবা, না দিলে ইটা চলতো নায়। যদি একমাত্র প্রধান আহ্বায়কর গেছে রাখি দেইন, সভাপতি, সাধারণ সম্পাদকর উপরে রাখি দেইন, আপনেও এক সময় সদস্য তনে সভাপতি অইতা পারইন। অর্থাৎ আপনারা কাজ করিয়া যাইবা, আপনারা যে কোনো সভাপতি, আহ্বায়করা ডাক দিবা, সামর্থ্য অনুযায়ী এলাকার ভাইয়াইন্তে আপনার হালাল অর্থ তনে কিছুটা দিবা, দিলে এলাকার সেবা অইবো। যেমন কিতা সেবা, আপনে কইতা পারইন কিতা, যেমন ঝরে পড়া ছাত্র, লেখাপড়া করতো পাররা না, এতিম ছাত্র, এরারে টেকা দেওয়া অইবো লেখাপড়া করার লাগিন। এলাকায় বৃক্ষরোপণ হয়তো করা অইবো এলাকার সৌন্দর্য বৃদ্ধির লাগিন। যারা ঈদ করতো পারে না, তারারে ঈদর পোশাক দেওয়া অইবো। যারা মানে ঈদর সময় দেখা যায় যে খাবার সামগ্রী নাই, তারারে খাদ্য সামগ্রী দেওয়া অইবো। যারা টেকার লাগিন বিয়া অর না, তারারে বিয়ার ব্যবস্থা করা অইবো, সেটা হোক পুরুষ আর সেটা হোক নারী। তো সমাজসেবা বলতে আমরা ওটাও বুঝি। তো যারা আমরার লগে আছইন বিভিন্ন জায়গা তনে, শেষ মুহূর্তে আমরা হয়তো এখানোর সবরে আমি একটু একটু সালাম দিমু, বিদায় নিমু। আব্দুল বাসিত, রায়হান ভাই, ধন্যবাদ ভাই। যে যেমন আমি রুমান তার কাছে তেমন, আর যে ভালোবাসা দিতো জানে আমি তারে সময় দিতাম পারি। আর যারা ভাই সমালোচনা করে তারার দেখার মতন সময় আমার নাই, আমি অতটুকু ব্যস্ত। আজিম ভাই মাশাআল্লাহ, ধন্যবাদ। তো যারা আমরার লগে কমেন্ট করা, কমেন্ট করিয়া যাইবা, সঙ্গ দিছইন, সঙ্গ দিয়া যাইবা। আমি আপনারে একটু সালাম দিমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার নাম আপনে কইবা, আমার আমার নাম মোহাম্মদ এনামুল হক। এনামুল হক, আপনে লাকি প্রবাসী ঐক্য পরিষদ সম্পর্কে কিতা আপনার ধারণা? লাকি প্রবাসী ঐক্য পরিষদ কিতা সামনে দিয়ে যাইতে পারবো নি? জি, ইনশাআল্লাহ এগিয়ে যাইতে পারবো। ভাইরে দেখা যার নি আমার ক্যামেরা? আপনার ছবি কিন্তু আমরা রাখিলাম আমরা প্রাইম সিলেট। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাইর নাম? আসসালামু আলাইকুম। হেলাল আহমদ। হেলাল ভাই, হেলাল ভাই, আমরা কিতা কইতাম পারি নি যে আপনে লাকি প্রবাসী ঐক্য পরিষদর সুখে দুঃখে থাকবা, খানি না পাইলে যেমন খানি বাটরা, সবে খাইয়া শেষ, আপনারে খানি দিছইন না, আপনে বাটাত থাকি গেছইন, গুসা করি দিবা নি? ইনশাআল্লাহ, আমরা পরিষদ নিয়ে অনেক দূর, অনেক দূর এগিয়ে যাইতাম আশা করছি। অতদিন থাকি আছি আমরা জড়িত এটার মানে সাথে। সুখে দুঃখে ফেক পানি ছানিয়াও থাকতায়। ইনশাআল্লাহ, ইনশাআল্লাহ। ফেকে পানি ফুয়া কিন্তু মনো রাখিও ভাই। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে আমি চিনি কিন্তু। আপনে ভালা আছইন? জি, আলহামদুলিল্লাহ, ভালো আছি। বিভিন্ন জায়গার জেলা দেখা যায়, লাকি প্রবাসী ঐক্য পরিষদর লাইন দৌড়িতা পারবা নি সব? ইনশাআল্লাহ। দৌড়িবা? ইনশাআল্লাহ। ডোনার দরকার, পলিথিন দরকার, খানি ভরা দরকার, মানুষর ঘরে ঘরে গিয়া তালিকা করা দরকার, সঠিক মানুষের সেবা পাইতে দৌড়িতে হইবা। ইনশাআল্লাহ, দোয়া করবা। টেকা দিবা, আপনারা দৌড়িবা। ইনশাআল্লাহ, দোয়া করবা আর কি। হুজুর, দৌড়িবা তো? ইনশাআল্লাহ, ইনশাআল্লাহ, আমরা যত সময় আর প্রবাসী হইলে আপনারা কিন্তু, আপনার কাছ থেকে কিন্তু আমরা বেশি চাইবো। ইনশাআল্লাহ। আল্লাহ তাআলা দিবা, দিবা আল্লাহ তাআলা। ইনশাআল্লাহ, যেভাবে চাইবে ইনশাআল্লাহ পাইয়া যাইবা। আপনারে তো আর মাতাইছি, পরিশেষে কুনতা কইবা নি আমরারে? সব শেষ, আমরা বিদায় নিমু, সবরে মাতাইয়া। ইনশাআল্লাহ, আমরা লাকি ঐক্য পরিষদ খালি আমরা দুই চাইরজনের নায়, সবরে লইয়া, সবরে লইয়া আশা করছি অনেক দূর আগুয়ে লইয়া যাইতাম। আল্লায় আমরারে তৌফিক দিতা, করেদি যেরকম চালাইয়া গেছি, সামনে দিও দিতা, আরো আল্লায় দিতা। ইনশাআল্লাহ। আচ্ছা। বিদায় লইলিমু এখন। আচ্ছা, তা সবাই ভালা থাকউক্কা। লায়েক ভাই, আপনার কুনতা কওয়ার আছে নি? আমরা বিদায় লইতাম। সবাই একটু একটু শুভেচ্ছা। আসসালামু আলাইকুম। তো আলহামদুলিল্লাহ, অসংখ্য ধন্যবাদ প্রাইম সিলেটকে, তেন অনেকক্ষণ যাবত আমাদেরকে সময় দিতেছেন। তো আশা করি নুমান ভাই, আরেকটি কথা বাকি রয়েছে, আমাদের যিনি প্রধান আহ্বায়ক, উনি বিদেশ থাকা অবস্থায় আমাদেরকে একটি প্রতিশ্রুতি দিয়েছেন, যেহেতু উনি মানব সেবার কাজের জন্য নিয়োজিত, তারই পাশাপাশি আমাদের প্রবাসীদের কাজের জন্য উনি একটি প্রতিশ্রুতি দিয়েছেন। সেই প্রতিশ্রুতিটা হচ্ছে, যদি আমাদের কোনো প্রবাসী আমাদের সংগঠনের তথা একজন সদস্য, নিম্নে যদি একজন সদস্য হয়ে থাকে, আল্লায় না করুক, ওনার যদি অকাল মৃত্যু ঘটন করে, ইনশাআল্লাহ আমাদের সেই লাকি প্রবাসী ঐক্য পরিষদটা সেই প্রতিশ্রুতি রক্ষা করতে সক্ষম হবে ভাই, ইনশাআল্লাহ। আর তারই পাশাপাশি, আলহামদুলিল্লাহ, আপনারা জেনে খুশি হবেন, আগামীকাল আমাদের ঈদ সামগ্রী বিতরণ অনুষ্ঠান হবে। তা আমরা 120, জি আপনি আছেন, তো 120 পরিবারকে ইনশাআল্লাহ আমরা এই সামগ্রী দিব ইনশাআল্লাহ। ইনশাআল্লাহ। অর্থাৎ আমি হিরো আলমের একটা কথা কইরাম, দৃষ্টিভঙ্গি বদলাও, সমাজ বদলে যাবে। আপনে নিজরে বদলাও, সব বদলি যিবো। আপনে যদি একজন মানুষরে সেবা দিতা পারইন, সাহায্য করতা পারইন, আমি আরকজনরে সাহায্য করমু, সব মিলিয়া দেখাইবো অনেক সাহায্য করমু। অর্থাৎ লাকি প্রবাসী ঐক্য পরিষদ 120 পরিবাররে দেখলে আমি কইমু, প্রবাসী ভাইয়াইন যারা আমরার লগে আছইন, আপনারাও একজন একজন করিয়া হোক, সংগঠন তনে 1000 পরিবাররে হোক আর 50 পরিবাররে হোক, আপনারাও সেবা দিবা। আর আমরার মধ্যবিত্ত, আমরার মধ্যম আয়ের এই দেশ, এখনো উন্নত দেশে আমরা বসবাস করছি না। আমরা একে অপরে মিলিয়া সহানুভূতি, একে অপরের উপর নির্ভরশীল, আমরা সুন্দর অইয়া চলতাম অইবো। আপনার গেছে আমি আইছি নু। আসসালামু আলাইকুম। আসসালামু আলাইকুম আসসালাম। ভালা নি আপনি? জি, ভালা আছি। আপনার নাম? আমার নাম আবুল হোসেন, আমি একজন সৌদি আরব প্রবাসী। আবুল হোসেন ভাই সৌদি আরব প্রবাসী, আপনি লাকি প্রবাসী ঐক্য পরিষদের সাথে আছইন? জি, আছি। থাকবা? আছি, থাকমু। আর 2021 সাল থাকি আমরা যেভাবে মানব সেবায় নিয়োজিত আছি, আমরা ভবিষ্যতেও থাকবো ইনশাআল্লাহ। ধরিলাও মনোজ আগি গেল সাধারণ সম্পাদক অইগিতা বা সভাপতি অইগিতা, দলে মূল্যায়ন করিয়া দেখা গেল আপনার বয়সে বড় বা অভিজ্ঞতায় বড়, আপনারে বুঝাইয়া দিলাইলে আরকজনরে পদ, আপনে কিতা বেজার অইযিবা নি? জি না, জি না। আমি আছি থাকমু। কোনো সমস্যা নাই, আমরা সব সময় সাথে থাকবো। মানে পদ নায় ভাই, কাজ করি যাইতাম। কাজ করিয়া যাইমু, যেভাবে আছি সেইভাবে থাকবো। ওটা দরকার ভাই, আমি ওটা ভালা পাই। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি ভালা নি? জি, আলহামদুলিল্লাহ ভালো আছি। আপনি কেমন আছেন ভাই? আলহামদুলিল্লাহ। তো আপনার ভাই নাম? জাবের আহমেদ। জাবের আহমেদ ভাই, বাড়ি লাকি। জি। আপনি আজকে কারে নেওয়াত আইছইন? আমাদের প্রধান আহ্বায়ক লাকি প্রবাসী ঐক্য পরিষদের। কিলা লাগের? জি, আলহামদুলিল্লাহ, খুবই ভালো লাগতেছে। আর আনন্দের সহিত আমরা সবাই উনাকে বরণ করে নিচ্ছি। ইনশাআল্লাহ আমাদের ঐক্য পরিষদ ঐক্যতার সাথে সফলতার দ্বারপ্রান্তে পৌঁছবে। একটা কথা কই, আমরার সিলেটর স্বতন্ত্র একটা ভাষা আছে, আন্তর্জাতিকভাবে স্বীকৃত। অনেকে কইন, "ও বেটা, কিতা মাতস বেটা, বুঝিয়ার না।" অনেকে কথা কয়, আমি ভাই কইয়া যা, সিলেটি, আমার সিলেটি একটা ভাষা আছে, অন্য কোনো ডিস্ট্রিক্টর নাই। তার পাশাপাশি দ্বিতীয় লন্ডন এই সিলেট আন্তর্জাতিকভাবে স্বীকৃত। আমি সিলেটি ভাষায় মাতি, ভালা লাগের? জি। ভালা লাগতো? জি। ফেক পানি সান্তায়, জি, জি। কষ্ট করতায়। আমিও মাঝে মাঝে আমারে ডাকবা, কষ্ট করমু, সমস্যা নাই। রাইত না ঘুমাইয়া তালিকা করমু, সময় দিমু, সওয়াব অইবো, সওয়াব অইবো, লগে তো টেকাও পাইমু। অবশ্যই। অর্থাৎ সম্মান প্লাস সম্মানী যেটায় আছে, সেটায় আমরা আছি, আপনিও থাকবেন ইনশাল্লাহ। ইনশাল্লাহ। তো জাবের ভাই, ধন্যবাদ। আপনারে সালাম দিলাইতাম, চাচা যাইও না, যাইও না, কান্দাত আও। না, বাবা নু, কান্দাত আও রে। তো যারা আমরার লগে আছেন, ভাই, আপনি রইছইন। ভাই, আসসালামু আলাইকুম। একটু সালামর উত্তর দিবা। একটু সালামর উত্তর দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার নাম মুখতার হোসেন জাভেদ। মুখতার হোসেন ভাই, আপনি দেশো? জি। দেশো অবস্থান তো এই ভাই। তো ভাইরে আমি বেশি সময় দিয়া না, সবে কিন্তু ক্যামেরার সামনে কথা কইতে পারে না। শেষ সময়ে আমরা যা আপনার কাছে জানতাম চাইলাম, আপনারা কে কিতা কমেন্ট করবা, কমেন্ট করবা, বিভিন্ন বিভিন্ন জায়গা থেকে দেখরা। বেশি মানুষ ঘুমো, ঘুম থেকে উঠিয়া দেখবা। ঘুম থেকে উঠিয়া জানতে দেখবা, আমরার দিকে আমরার ভাই আইছইন, তো বাড়িত যাইবাগি, বাড়িত গেলে আপনি কিন্তু খেজুর আনছইন, চকলেট টুকলেট আনছইন, দিয়া দিবা। যদি নেইন না, সিলেট পাওয়া যায়, আপনি কিনিয়া বিদেশি কইয়া চালাই লিবা। তো যারা আমরার লগে আছইন, আমরার জিয়াদুর রহমান জিহাদ ভাই দেশে প্রত্যাবর্তন করেছেন, অর্থাৎ নিজ দেশ, নিজের জন্মভূমি, নিজের দেশ মাটিকে ভালোবাসে নাকি, অর্থাৎ ভালোবাসে সবাই। তো নিজের দেশে সফরে এসেছেন, আবারও চলে যাবেন প্রবাসে, সৌদি আরব প্রবাসী। ওনার নাম জিয়াদুর রহমান জিহাদ, আর লাকি প্রবাসী ঐক্য পরিষদের প্রধান আহ্বায়ক। এখানে লায়েক চৌধুরী ভাই এসেছেন, সৌদি প্রবাসী, তোফায়েল আহমেদ লিবিয়া, ওমান প্রবাসী, মাওলানা ফারুক আহমেদ এসেছেন, আবুল ভাই এসেছেন, হেলাল ভাই এসেছেন, জাবের ভাই এসেছেন, প্রবাসী নেতা আমার আবুল ভাই আর একজন, তো অনেক আইছেন। তো আমি বিদায় নিমুগি, আপনারা দিলাউক্কা, আপনার ফুলর তুড়া দিলাইন আর সম্মাননা ক্যাশও দিলাইন, আমরাও দেখিলাই, আমরাও দেখাইলাই। দর্শক, আমি সব সময় আমি কিন্তু আপনারারে আমার মতন করি কই, আমি দেখি, দেখাই, বুঝি, বুঝাই। আর যেটা বুঝি না, বুঝাই না, যেটা দেখি না, দেখাই না। তো আপনারা আমার সাথে থাকতা, কমেন্ট করতা। দুলাল আহমেদ, নুমান ভাই আইতাম নি, ভাই আপনি গোয়াইনঘাট তনে আইতে পারলে আইক্কা। ধন্যবাদ জানাইলাম। তো অনেকে কমেন্ট কররা যে আপনারা এবলা সম্মাননা ক্যাশ সবে দিলাইন, সবে মিলিয়া দিলাইন। আর আমার জিহাদ ভাইর ছোট্ট বাচ্চাটাও কিন্তু বাবারে নেওয়ার লাগি রিসিভ করাত আইছে, খুব ভালা লাগে। ছোট বাচ্চা বুঝে না, ইলা যদি বুঝতো বিলে ছবি তুললে বাক্কা মাইনষে দেখবা, তাইলে আসি আসি দৌড়িয়া গেল অনে। তো বাবা ধন্যবাদ, তুমি তোমার আব্বারে গ্রহণ করে আওয়ার লাগিন। আর সবরে ধন্যবাদ, আমি বিদায় নেওয়ার মুহূর্ত। দর্শকরে শেষমেশে একটা কথা কইমু, ভাইয়াইন, সমালোচনা করতে যোগ্যতা লাগে না। যদি আপনি কিছু করতা চাইন, আপনার যোগ্যতা লাগে। অর্থাৎ আপনি সমালোচনা, যেমন মেয়ে বাবারে কর, "আব্বা, আপনি হকলতাত ফাঁসি যাও কেনে?" বাবায় কইরা, "মাইগো, আমি নি শিক্ষিত, আমার গেছে লাগে যে ইটা ভুল, আমি গিয়া প্রতিবাদ করিলাই আমি ফাঁসি যাই।" আর মানষে কইন, "অমুকে মাতে কেনে বেশি?" অর্থাৎ আমি জানি, আমি মাতি, আমি বুঝি, আমি বুঝাই। তো সব ভালা থাকবা, সুস্থ থাকবা, প্রাইম সিলেটের সাথে থাকবা। বিভিন্ন জায়গায় দেখা অইবো, অন্য ভিডিও পাওয়ার আগ পর্যন্ত অপেক্ষা করউক্কা। আমি কিছুক্ষণ পরে হয়তো ঈদ মার্কেটিং নিয়া আইতাম পারি। বর্তমান সময়ে আমরা কিন্তু বিভিন্ন জায়গাত মার্কেটিং, অর্থাৎ কোন মার্কেটো গেলে সুবিধা পাইবা, 2 টাকা কমে লইতা পারবা, ওটা দেখাইয়ার। আর যদি কুনতা ঘটি যায়, আল্লায় না ঘটক, আল্লায় দয়া করুক, রহমতের চাদরে 360 আউলিয়ার এই সিলেটকে, দুটি পাতার একটি কুঁড়ি, শাহজালাল শাহপরানের স্মৃতি বিজড়িত এই পুণ্যভূমি সিলেটকে আল্লাহ তাআলা দয়ায় মায়ায় ঢেকে রাখুক। স্মরণকালের ভয়াবহ শিলাবৃষ্টি 31 মার্চ 20 রমজান হয়েছিল, যা আমার জনমে দেখছি না, আল্লায় যেন আর জনমে আমারে দেখাইন না। ঠাস ঠাস আরম্ভ অইছে, ভিতরে পুরা ডরা মারছেন। তো বিদায় নিমুগি, যারা আমরার সাথে আছেন প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু সুস্থতা নেক হায়াত কামনা করি বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কেউ যদি কথায় কষ্ট পাইন, আল্লাহ ওয়াস্তে মাফ করি দিবা, আর না আমারে কই দিবা, আমার খান আমি চাইয়া শেষ করি লিমু।